บ่มี บ่มี หมานๆ นะ ตอนผมไปหน่อยกับที่บางๆ แล้วนะครับ สวัสดีครับ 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 กำลังมาหอดว่าหัน มันสิเหลี่ยมไทยเหลี่ยมเดียว ได้เหลี่ยมนี่เหลี่ยมเดียวมันบ่ ธิดาพรนะครับ ธิดาพรบนฐานนะครับ ยินดีต้อนรับ ยินดีต้อนรับทุกคนนะครับ เข้าสู่บรรยากาศของประเพณีนะครับ นี่คือประเพณีบ้านดงมันนะครับ บ้านดงมันนะครับ ตำบลกุดน้ำใสนะครับ อำเภอพนมไพรนะครับ โอ้ เห็นผู้สาวแวบๆ มีผู้สาวนำ ไอ้สอน โอ้ นี่บ่นั่งต่อ แม่น โอ้ย มาบ่ทันถือต่อ เอาตรงนี้เลยเนาะ นี่นะครับ มันๆ นะ มันๆ นะ น้องธิดาพรนะครับ นี่คือฟอร์มฮอต ไอ้ฟอร์มฮอตนะครับ ธิดาพร มาลุ้นไปนำกันครับ นี่คือบรรยากาศของประเพณีนะครับ นี่คือประเพณีบ้านดงมันนะ ประเพณีบ้านดงมัน ตำบลกุดน้ำใส อำเภอพนมไพร จังหวัดร้อยเอ็ดนะครับ เดี๋ยวมาลุ้นกันครับ มาลุ้นกัน นางต่อน่ารักนะ บรรยากาศถือว่าคึกคักมากๆ นะครับ คึกคักมากๆ คนก็หลายนะครับมื้อนี้ เพิ่นพ่อบอก ประเพณีนะครับ ประเพณีนะ บ้านใดเพิ่นให้ไล่เพิ่นสิ เดี๋ยวผมสิถอยจักหน่อยก่อน เดี๋ยวมาลุ้นนำกันนะครับ นี่คือประเพณีนะครับ กะทินักกะทินักกะทินักเพิ่นว่า อ่ะ ไปเบิ่งนำกันครับ ไปเบิ่งนำกัน กดจู ขี้หมงขี้หมงขี้หมงเหมือน เออ จะเป็นมีความรหัส กะทิกระดาษจอดป๊อก เป็นรหัสเหรอบ่ รหัสครับ โอ้ย มีรหัสนะครับ มีรหัสเนาะ อ่ะ เรียบร้อยครับ ไพดำ อ่ะ กำลังต่อสายไฟ ทำเวลาครับ สาเหตุที่ได้ถามเพราะว่าต้นไม้มันบังฐานนะครับ เห็นตั้งแต่หัวฐานเลย จุดที่ มันหมานนะ เออ เอาสิตัว ไปครับ ไปเร็วครับ นี่หยังงามอ่ะ คุยเลยครับ ปิดตัวแล้ว มาตรฐานครับ มอบพิเศษให้เซียนไรด้วยครับ ธิดาพรนี่บ่ หวานเจี๊ยบ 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 ให้มันหวานอีหลีแน่ มันหมานนะ มันหมานนะ น้องธิดาพรนะครับ นี่ 37 มา บั้งไฟขึ้นฐาน บั้งเปิดงาน จุดไปแล้วลา เอ่ยเอาโพยมา ให้กาที่เด็ดทางไหล กำลังเดินทาง ยางรถหัวจอดเติมลมอยู่ไกล ศูนย์จับเวลาบั้งไฟยังท่าหวานใจ แฟนพันธุ์ไร่บั้งนี้ แฟนพันธุ์ไร่ ที่นี่อย่างเดียว แฟนพันธุ์ไร่ส่งเข้าประกวดบั้งนี้ นี่ น้องธิดาพรมันบ่ ฮอดฐานละไป ที่เด็ดไล่กำลังสิจูดแล้ว บรรยากาศถือว่าคึกคักมากครับ นี่คือประเพณีนะครับ ประเพณี ประเพณีบุญบั้งไฟแสนนะครับ บ้านดงมัน เขาบอกว่าเรารับแค่ก้อนเดียวแล้ว เดี๋ยวจะบอกคุณสลายนะกะทิ ไก่ตัวอยู่หน้าฐานมันเป็นจังได๋ มันจังบ่หันบ่ บ่ทันแล้วนะครับ บ่ทันแล้วนะครับ เลขกำกับบ่ทันแล้ว อยู่หน้าฐานมันไก่ป่วย ไก่เจ้าของไว้การตรวจจังสิขันดี จักบาทจะไปไหน มันมาขึ้นตายต่อกันหลายบั้งเลย เดี๋ยวนี้ลองพาเปียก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 เป็นนักมวยยกขาเลย นี่ ฟอร์มกำลังฮอต ฟอร์มกำลังฮอต บั้งไฟมาจากอำเภอใดนี่ บ้านของค่าย นิคม บ้านนิคม ค่ายดากเราบอกครับ มาตะบ้านนาอุดม นาอุดม แม่นครับ อำเภอ อำเภอนิคมคำสร้อย นิคมคำสร้อย จังหวัดมุกดาหาร มาแต่เมืองมุกดาหาร แม่นครับ โอ้ สมพ่อเพิ่นว่าเสือร้ายเมืองมุก นี่นะ เหลือแต่มันครับ มาไกลครับ มาไกลบ้างนี่ ซ่อนดาบครับ เอามาฟ้องเป็นตัวดีๆ แล้ว ไปได้ดาบแม่พี่ ไปได้ดาบ ทำเองกับมือ บ่ได้เอาไฟไฟมาจูด ของเจ้าของ ครับผม มื้อนั้นไป หนองคูนครับ ไปบ้านหนองคูน 400 กว่าๆ พุ่นเลย 440 เออ ราคารูด บ้างนั่น ฮอด 7 เพียง ผมมาใส่แข่งขึ้นไว้แล้วทีรี เอาละครับ มาลุ้นครับ มาจากมุกดาหารนะครับ บั้งไฟบั้งนี้นะครับ พี่น้องก็ขยับเลยนะครับ ขยับ ขยับ อำเภอนิคมคำสร้อยนะ ตีบอกไปแล้ว 371 เท่าไหร่ 37 เอาแล้ว เอาแล้ว ธิดาพร ธิดาพรนะครับ รอเลขกำกับสักครู่นะครับ บั้งไฟฟอร์มฮอตนะครับ บั้งไฟฟอร์มฮอตจากมุกดาหารนะครับ มุกดาหาร ยังบ่ออกเลย เงินน่ะ เงินเกือบ 40,000 พุ้นน่ะ เออ พรุ่งนี้น่ะ 25,000 พรุ่งนี้อีก 18,000 เนื่องจากว่ามันฮอตนะครับ มันก็เลยออกยากแน่จักหน่อย เงินไปเลย ต้องสั่งกันทุกคน บรรยากาศคึกคักมากๆ น้องธิดาพรนะครับ น้องธิดาพร อันนี้บ่แม่นน้องธิดาพรหรอก อันนี้เป็นต่อนะ มันหมานนะ นี่ เอาเรียบร้อยครับ เรียบร้อย ได้ลุ้นกันแน่นอนครับ อ่ะ ขอให้ทีมงานมันหมานนะครับ น้องธิดาพรนะครับ น้องธิดาพรนะครับ มาติดตามกันอยู่นี่ครับ เอาละครับ บั้งไฟจากมุกดาหารนะครับ ไปเบิ่งนำกัน ลุ้นนำกันครับ ถอยก่อน ถอยก่อนจักหน่อย เดี๋ยวเราจะเห็น หาไทยดัก หาไทยดัก ขึ้นสูงๆ ไปฟ้า ตกไปใต้ ใต้หลายๆ โอเค น้องธิดาพร นี่ ไล่หรือยังบ้างเนี่ย ไล่ครับ ไล่ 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 มันหมาน โอ้ย น้องธิดาพรนะครับ มาแต่มุกดาหารเพิ่นว่า บั้งไฟบั้งนี้มาแต่มุกดาหาร โอ้ย ยังสิจะเป็นบ่ได้เลย สุดยอดครับ สุดยอดมากๆ ครับ สุดยอดมากๆ มันหมานนะ แฟนพันธุ์แท้ แฟนพันธุ์แท้ บอกให้แน่ดวง เลขกำกับสร้างตัวไหน เลขสร้างตัวไหน สร้างเลขกำกับตัวไหน อะไรครับ เลขกำกับสร้างตัวไหน บ่จักเลยครับ จังหวัดใต้ของนี่นะครับ นี่ ต้องการเดินทางครับ บั้งไฟจากมุกดาหาร เป็นรูปร่างแบบไหน ติดตามต่อไป เอาลุ้นกันครับ ถือว่า น้องธิดาพรครับ น้องธิดาพร นี่นะครับ น้องธิดาพรนะครับ ลุ่มน้ำโขง นี่นะครับ มือต่อ ครับ มือต่อ มือต่อ แม่นครับ มือต่อ มือต่อ มือต่อพี่ตำ อุ้ย มีด มีด ถอยก่อน ถอยก่อน อันนี้เป็นมือโต้นะครับ บ่แม่นต่อนะครับ อ่ะ นะครับ มาลุ้นกันครับ ลุ้นกัน ถือว่ายอดเยี่ยมมากๆ อีพ่อ บั้งไฟจากบ้านไหนก่อน จากบ้านนาอุดม บ้านนาอุดม นาอุดม มุกดาหาร มุกดาหาร อำเภอนิคมคำสร้อย ครับผม โอ้ มาไกลนะครับ มันหมานนะ นะครับ ตาก ตาก เสือร้ายเมืองมุก เสือร้ายเมืองมุกนะครับ เอาลุ้นกันครับ ลุ้นกัน ชื่อจังไดครับนี่ ชื่อจังไดนี่ ชื่อน้องหยัง ชื่อแป้งฝุ่นค่ะ น้องแป้งฝุ่น แป้งฝุ่น โอ้ แป้งฝุ่น แม่น แป้งฝุ่นคู่กับโดมพอดี เข้ากันมากนะ แต่บ่ได้ซื้อพยาบาลตัว แต่พยาบาลอีกผู้หนึ่ง พยาบาลบ่ทัน เอาว่าเปลี่ยน เปลี่ยนปุ่มหัวเบ้าไป เสียหาย เสียหาย รับ รับ ลุ้นกัน รอกัน เอาลุ้นกันครับ ลุ้นกัน ไปเรื่อย ๆ บ้านนาอุดมนะครับ อำเภอนิคมคำสร้อย มุกดาหารนะครับ มาไกลบัง สุดยอด สุดยอดเลย แต่ว่าผมเห็นฟอร์มแล้วล่ะ อยู่ที่บ้านหยังก่อ เฮ้อ ไปบ้านหนองคูนนะครับ 440 นะ รถ 400 กับ 400 ที่เขา อ่ะ เดี๋ยวมาลุ้นในบั้งนี้นะครับ ขอให้มันหมานนะครับ ต้องไม่เอาลงมาหรอวะ ไม่รู้อ่ะ บรรยากาศถือว่าสุดยอดนี่ หมานอยู่ดอก มันโตขึ้นไปดี ใจรอครับ หาบ้างคนที่ผ่านที่เทียได้ไม่ที่ 400 คนได้หรอ ตอนนี้กำลังลุ้นนะครับ กำลังลุ้น กำลังรอ 160 ผ่านไป มันอาจจะมีปัญหานะครับ มันอาจจะมีปัญหา เสือร้ายเมืองมุก บ้านนาอุดม อำเภอนิคมคำสร้อยนะครับ เดี๋ยวไปสิติดต่อเบอร์นะครับ นี่เลยนะครับ ตามเบอร์นี่เลยเด้อ แน่นอนนี่ แน่นอนนี่ ใครอยากใช้บริการของน้องธิดาพรนะ ติดต่อได้ ช่วงนี้ถือว่าฮอตฮิตมากๆ นั่น แต่พ่อใหญ่เรายังมาทั่ว ซื้อกระมวลเหรอเนาะพ่อใหญ่เนาะ เอาบรรยากาศการลุ้นครับ ถ่ายแล้วครับ ถ่ายแล้ว ถ่ายแล้ว น้องแป้งฝุ่น 400 กว่าแล้วว่ะ เราบอกแล้ว น้องแป้งฝุ่นคู่กับโดมออนซอนดากนะ โอ้ย จะเป็นเขากันดี โดมออนซอนเองว่ะ บั้งไฟนอนคืนเดียวครับ อัด 28 ออกมาจุด 29 บ่ได้ตั๋ว แต่ว่าผมพัดแห่งสู่ เอา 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 คือธิดาพร เอาใจซอยครับ เอาใจซอย ไปราคา 37 ครับ โอ้ย สดๆ จากไร่นะ น้องธิดาพรนะครับ น้องธิดาพร 200 ครับ 240 ผ่านไปนะครับ บ้านนาอุดมนะครับ นาอุดม อำเภอนิคมคำสร้อย คำสร้อย มุกดาหาร มุกดาหารนะครับ เสือร้ายจากมุกดาหาร เสือร้ายเมืองมุก รู้แล้วจะรักเอง นี่ นี่คือสโลแกนของผมครับ รู้แล้วจะรักเอง สุดยอดมากๆ ครับ สุดยอดมากๆ ฟอร์มฮอตแดง บ้านหนองคูดออก 440 440 แต่มันเป็นนอนแล้ว 3 อาทิตย์ โอ้ครับ น้องสาวผมบอก โอเคครับ อีหล่ายืมไป เอา เจ้าคนไห้จังไว้ สาวคู่นะครับ สาวคู่พร้อมได้นะ สาวคู่พร้อมได้นะ สาวคู่ได้นะ สาวคู่ครับ สาวคู่ได้แล้วนะ มาตรฐาน มาตรฐาน คู่แท้เด้อ มันเป็นคู่ให้ค่าน้ำค่าน้องเฮา ขอบคุณมาดามนะครับ คนไห้นะ พยาบาล เอาละ สี่สับลาบแล้ว สี่สับลาบแล้ว ตรงๆ ครับ ตรงๆ โอ้ย สุดยอด สุดยอด เบาดี เบาดี อีหล่า อีหล่า มือต่อ จับมือแน่ นี่ จับมือต่อ จับมือต่อ นี่ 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 400 อยู่แล้วนะ เออ สุดยอดแท้ครับ สุดยอดแท้ รุ่นเลข 500 ไปเลย สุดยอดครับ สุดยอดของบรรยากาศนะครับ นี่คือประเพณีนะครับ โอ้ย เบาเบา น้องธิดาพรนะครับ สุดยอดแฮง สุดยอดแฮง ขนคิงลุกเลย นี่แหละครับ บั้งไฟ สุดยอดแฮง โอ้ย บรรยากาศ บรรยากาศ สุดยอดแฮง ครับ บรรยากาศ สุดยอด สุดยอด วัยรุ่นเฮ็ดครับ วัยรุ่นเฮ็ด วัยรุ่น มาตรฐาน มาตรฐานเลย เขาใส่มือยี่ห้อหยัง ม้าบินบ่ หรือหยัง ก็สมกันครับ ทั้งปุ๋ยแน่ ทั้งอันนี้แน่ หลายอย่างครับ บ่ได้ใส่แต่ดิน ผสมกันนะครับ ขอแสดงความยินดี ถือว่าสุดยอดแฮงเลยนี่ เอา เพราะว่าบั้งไฟแบบสด สดออกมาจูดนี่ เอา เพราะว่าผม มื้อนี้ผมเห็นหน้าลูกพี่ผม นี่ เอาไปดม 400 ครับ 400 ผ่านไป สุดยอดแฮง สุดยอดแฮง 450 เห็นชัดเจนครับ เห็นชัดเจน เห็นชัดเจน สวยงามครับ ลงเบาๆ ลงเบาๆ ตำแหน่งในช่องน้ำเงินนะครับ จับมือเนี่ย ปลอดภัยเด้อ สุดยอดแฮง รถสุภาพเด้อ ลงมองเป็นแบน สี่เท่าไหร่ครับ รุ่นเลขสี่เท่าไหร่นะครับ บึ้ม เออ 443 443 นะครับ น้องธิดาพรนะครับ โอ้ย ถือว่าสุดยอดแฮงครับ ฮอตแฮง ฟอร์มสุดยอดเลย ขนคิงลุกนะครับ นี่คือน้องธิดาพรนะครับ บั้งไฟ เจ้าของรถกองไก่ เออ ขอจับมือหน่อย เอ้ย สุดยอด สุดยอด นะครับ กองไก่กองทหาร น้องธิดาพรนะครับ น้องธิดาพร อยู่บ้านนาอุดมนะครับ นะ บ้านนาอุดม บ้านนาอุดม มุกดาหารนะครับ บั้งไฟบั้งเมื่อกี้ สุดยอด สุดยอด ดีทั้งคู่ ทุกฝ่าย บนรถไหนเหรอ ถ่ายต่อ เบิ่งต่อว่าสิซอดเข้าบ่ เอฟซีโดมซอนได้อยู่นะครับ ซอดเข้าอยู่ เอาล่ะ ซอดเข้าอยู่ต่อ แม่นบ่ แม่น ซอดเข้าอยู่เหรอ แม่น คันซอดเข้าบ่ได้ ซอดบ่เข้าบ่ได้จูด บ่ได้จูดเลย หยอก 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 เอาปุ้ยเมฆนะครับ ปุ้ยเมฆ เข้ามาแล้วนะครับ ทีมงานของปุ้ยเมฆ ประเพณีบ้านดงมันนะครับ บ้านดงมัน ปุ้ยเมฆนะครับ ครับผมว่าไหนเหรอ อย่าไปอยู่ใต้มันหลายครับผม มันหมานนะ อยู่ที่ข้างดำสันๆ นะครับ นัมเบอร์ 37 ปุ้ยเมฆนะครับ ปุ้ยเมฆนะ บั้งไฟอำเภอพนมไพรนี่ล่ะ เบอร์ที่ 3 บอกนะ ติดแล้ว พร้อมไหม พร้อม เข้าเลย สวัสดีครับ ไปไหนบ้างเนี่ย สิให้ถ่ายแต่มือต่อถ่ายน้องเพิ่นแล้ว โอ้ย น้องมันชื่อ ไปสัมภาษณ์อันนี้ติล่ะ น้องชื่อหยังครับ ชื่อครีมค่ะ น้องครีม สอบถามบั้งไฟบั้งนี้แน่ว่า ไอ้ดีบ่มื้อนี้ ดีแน่นอนค่ะ มื้อนี้ โอ้ ดีแน่นอน ไอ้ฝากถึงเซียนไล่แน่ว่าบั้งไฟบั้งนี้นี่ทีเด็ดทั้งสูงบ่ สูงค่ะ ตรงทีดีเลยค่ะ มันๆ นะ มันๆ นะ มันๆ ค่ะ มันๆ นี่ ขอบคุณครับ ไปไล่ผ่า ไปไล่ผ่า ไปไล่ผ่านี่ โอ้โห พูดแล้วว่าเนี่ย ของแท้แล้วว่าเนี่ย บรรยากาศประเพณีนะครับ ก็จะประมาณนี้นะครับ ประมาณนี้ ได้ 220 ผ่านไป นัมเบอร์ 20 ขายเอาผู้สาวไปหลายน่ะ ครับ เป็นสีสัน แม่น แม่น สีสันประเพณีเนาะ เออ ปุ้ยเมฆครับ ปุ้ยเมฆ บนฐานนี่คือปุ้ยเมฆนะ เต็มที่ก็ 305 วิ ครับ สอง สาม สี่ ห้า สอบ ออกมาไม่บ่อย 315 นะครับ 315 315 ด้วย บังงานนะ ขยับเลยครับ ขยับเลย มีตัวเลขไหม เข้า 10 วิ 90 วิ 90 290 เข้า 310 วิ เมื่อวานมาหลายคน ของปุ้ยเมฆนะครับ ขอบคุณท่านเจ๊น้อย เจ๊ตะโลบัวให้การสนับสนุน บางคนไปที่ไหนบ้างมีขยับมาด้วยนะครับ ขึ้นสูงสูง ลงกระซ่า ตกใกล้ๆ ได้หลาย ขอให้งานปุ้ยเมฆจงโชคดี ครับ สาม ไป ปุ้ยเมฆ ปุ้ยเมฆ ข้าวแห้ง กันไป ว่าสนใจนำเลยครับเด้อ เอาละครับ ไพสีทองฮอดหน้าฐานแล้วนะครับ พร้อมครับน้องสาวหล่ามือต่อ เอา ชื่อจังไดน้อง ชื่อพลอยค่ะ น้องพลอยนะครับ น่ารักมากๆ นะครับ 200 ผ่านไป 115 ได้เกิบ มือต่อมือนี้นะครับ น้องพลอยนะครับ ไพสีทองนะครับ บั้งไฟฮอดหน้าฐานแล้วนะครับ ไพสีทอง ชุดใหญ่ไฟกระพริบ ใหญ่มาก ๆ ใหญ่มากๆ ว่าสีใด หัวสีปิดๆ บังๆ สีหยังครับ สีน้ำเงินครับ ตามแกนั่น หัวสีมันหมา สีน้ำเงินจ้ำๆ ผมบ่เห็น ผมบ่เห็น แน่นอน ผมเป็นสีมันหมา ผมบ่เห็นหัวมัน ถ้าถามผมก็เห็นแต่หัวสีออกม่วงๆ จักหน่อย เออ แต่หัวสีจ้ำๆ น้ำเงินนั่นหวาน หวานเจี๊ยบเลย เอาละครับ ไพสีทองครับ กำลังเสียบั้งไฟขึ้นฐานนะครับ นี่คือแชมป์หมาดๆ แชมป์หมาดๆ แชมป์หมาดๆ นะครับ ไพสีทอง บรรยากาศประเพณีบ้านดงมันนะครับ บรรยากาศประเพณีบ้านดงมัน เหลื่อมผ้าผ้า บวกไม่บวก ดูกันไปเรื่อยๆ บวกไม่บวก นะ ให้ความสนใจนำด้วยนะเด้อ ให้ความสนใจนำนะ ให้ความสนใจกับต่อไพสีทองด้วย ช่องสาวไร่บางๆ ก่อนจะมาหาป่าสาวนวลนะ แล้วเขารู้ว่าเขาไม่นอนเพิ่งพักเด้อ ให้ความสนใจ ทีนี้อย่างนี้ นะครับ มันเริ่มบนบ้านแล้วเลยนะครับ กำลังได้ 280 นะครับ 90 พัดไป หัวมัน 50 หัวมัน 50 หลวงพ่อจะท่าโสตะตัง 300 ผ่านไป เปิดกันบัตร ให้ความสนใจมากๆ 10 คะแนนผ่านไป ให้ความสนใจด้วยนะเด้อ มีผลนะครับ ให้ความสนใจมากๆ 20 ผ่านไป พี่น้องเบิ่งช่องลงเล่นนะครับ เบิ่งช่องลงเล่นนะครับ ให้ความสนใจมากๆ ครับ เพจผมกันจังซี่ล่ะ เอาละครับ ไผ่สีทองนะครับ ที่ตั้งบั้งไฟบนฐาน เรียบร้อยแล้วนะครับ เรียบร้อยแล้วนะครับ นี่คือไผ่สีทองนะ ขอบคุณคุณอนุวัฒน์ ตุลวิภาคนะครับ หรือว่าที่บ้านของเน็ตหมื่นลี้นะครับ มอบตาม 100% แล้วในการติดตั้งนะครับ ไผ่สีทองนะครับ รองหางอยู่ที่หนึ่ง สอง สาม สี่เปาะนะครับ 40 85 คือเลขกำกับ โอ้โห แท่งได้สองกล่องสามกล่อง โหดเด้อเนาะ กล่องหนึ่งไทยด่าง ให้กันเด้อ นะครับ มาลุ้นกันครับ มาลุ้นกันกับไผ่สีทองในมื้อนี้นะครับ ต่อเนื่องไหลลื่น จอดกันเขาครับ ไปลูก เตือน เตือน ขอให้ไผ่สีทองมันหมานนะ เอาละครับ มาลุ้นไผ่สีทองกันนะครับ สีทอง ไป นี่ ต่อกันยามไหนหมานยามนั้นล่ะเจ้า ตะโดง เอ้ย พี่ลีว่าตะโดง ไผ่สีทองครับ ไผ่สีทอง 40 85 เลยก็กับช่างนะ เดิน ขึ้นสูงๆ ลงช้าๆ ตกไปใกล้ได้หลายๆ ขอแรง ไผ่สีทอง จงโชคดี สาม ทางเลย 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 ลำดาบนะครับ ลำดาบรุนแรงเลย โอ้ย น่าเสียดายแฮง หมดยัง ไปทางเขาออดหลอดครับ ไผ่สีทอง บ่หมานครับ มื้อนี้บ่หมาน ลำดาบ ลำดาบนะครับ ลำดาบ หม่องฟืนหม่องไฟก็จังซี่ละนะครับ มีหมานกับบ่หมาน ฮะ เอารอฟังเลขสุดท้ายนะครับ ไผ่สีทองมื้อนี้บ่หมานเด้อ บ่หมาน บ่หมาน เอ้ย มันบ่หมานจะวางไหนเนาะ สู้เต็มที่แล้วนะครับ สำหรับไผ่สีทองนะครับ ถือว่าบ่หมานนะครับมื้อนี้ เอาให้กำลังใจช่างนะครับ ให้กำลังใจทีมงานไผ่สีทองคำเฒ่ากันต่อนะครับ คึกคักแฮงครับ การตลาดเพิ่นคึกคักแฮงนะครับ แต่ว่ามันบ่หมานนะครับ หาร่างไพ่ดาวปืนก่อนเลยเด้อ เบิ่งเอาหอดของโต๊ะก่อน ครับ มันจะได้ฟังนั่นแหละ รอฟังเวลาสุดท้ายครับ รอฟังเวลาสุดท้าย ควันเป็นบางๆ นะครับ ควันเป็นบางๆ ครบติดอยู่บ่เสียครบ เบาได้แต่บ่ค่อยสูงนะครับ กับตัวเลข ควันยังติดตลอด ขาวบางๆ ที่อยู่เหนือพระอาทิตย์ขึ้นไปนะครับ อุ้ย เขาหลายครับ บ่หมาน บ่หมาน ความเบา เบาครับ แต่ว่าองศา เบาอยู่ แต่ว่ามันหันบ่สูง องศาเท่านั้นนะครับ แต่ว่ายังได้ลุ้นอยู่เด้ ธรรมดาอยู่ หางไฟสีทอง ยังสิได้ลุ้นเกิบอยู่เด้ คันมันหมาน เดี๋ยวว่าแต่เกิบเถอะ เบิ่งเลข 300 ก่อน เจ็บท้องแล้วเราไปเลย เจ็บท้อง โอ้ย ข่อยก็ให้กำลังใจช่างเนาะ มันเป็นเบากระตัง เจ็บท้องรัดเลย ใส่หางหน่อยมา ทีเด็ดไล่ก็บ่ถือข้อบัง ทีเด็ดอย่างนั้นที่รีบ ทีเด็ดอย่างมิตร 400 เออ มันสวย บางนี่ไพ่ดำกับทุกแผ่นกระดาษ ไล่ไพ่สีทอง ทีเด็ดทุกแผ่นกระดาษ ดังเป็นดัง เอาลุ้นกันไปก่อนครับ ลุ้นกันไปก่อนว่าสิออกเลขใด ทำดีที่สุดแล้วนะครับ ถูกเกินร้อย ปัจจัยเยอะนะครับ ไม่ใช่ปัจจัยน้อยๆ ก้อนแรกแสนหนึ่ง ก้อนสองก็เข้าไปก็เกือบแสนอีกอะ พลาดนะครับ พลาดนะครับ ปล่อยได้เด้อ ไพ่ดำ เพราะว่าลงมาทงแล้ว ว่าโอเค งั้นเอาไปเลย เบิ่งการตลาดบั้งต่อไปเลย ประมาณเอาไปบั้งไฟ รอเลขสุดท้ายครับ รอเลขสุดท้าย สุรา ที่เรียกมาแล้วนะครับ บั้งไฟกำลังแบกน้ำคนมา เพิ่นมา ไพ่สีทอง นะ บ่ต้องรอแม่ เขามาพร้อมกันโลดนะ เวลาตอนนี้กำลังเป็น 200 นะครับ ตำแหน่งหางอยู่ 200 นะครับ ขาวกับเทาๆ สลับกันนะครับ ขาวช่องจิงแจ้ง เคลื่อนตัวมาหาเมฆเทาหนาๆ ประกาศรถมหาสารคาม บวกแล้วบ่ บวกแล้วบ่ 58 มีบวกไป กำลังได้ 200 กับ 20 นะครับ 220 ระดับไม่พอครับ กับตัวเลขที่พี่น้องคุยกัน แพ้นะครับ แพ้ รอฟังเลขสุดท้ายครับ เนื่องจากว่ามัน รอฟังเลขสุดท้าย ลำดับแล้วก็องศาบ่พอ ทำดีที่สุดแล้วนะครับ บ่สามารถนะครับ มื้อนี้บ่สามารถ ต้องกราบประทานอภัยพี่น้องแฟนทั้งสูงนะครับ นะ ดีใจนำกับ นะ พี่น้องแฟนทั้งเตี้ย สู้ต่อไปครับ ไผ่สีทอง เรารอฟังเลขสุดท้ายครับ เคลื่อนตัวในพื้นน้ำเงินนะครับ ด้านซ้ายของขาวแผ่นบางๆ นะครับ เบาได้ไม่สูงนะครับ ยังทำเวลานะครับ ตามลงมา เตอร์ 275 คะแนน 275 นะครับ ไผ่สีทอง มันหมานนะ มันหมาน เอาละครับ แอดเทวดานะครับ มาฮอดฐานแล้วนะครับ โอ้ เอฟซีหลายคักนะครับ มื้อนี้มาในยุค 90 คือเก่านะครับ แอดเทวดายุค 90 คอนเวิร์ตออลสตาร์ หลายกล้องแฮงผม เดี๋ยวแป๊บนึง น้องฟ้าใสมาวันนี้มาชัยนาท 455 ครับ 455 ครับ ครับ 455 ขอบคุณนางคุณสุรา คุณสุราเหล่านี้นะครับนำทีมงานของแอดเทวดา เข้าร่วมทำการ ครับ ขึ้นฐานเรียบร้อยนะครับ แอดเทวดา บุญบั้งไฟของเราท่านดงมั่ง น้องฟ้าใส นำมาคือเพื่อที่ถวายแด่องค์หลวงปู่ศรี วันนี้เรามาสู้ครับ เรามาสู้ 455 นี่นะครับ เต็มร้อยเลยครับ สุราเหล่านี้นะครับ ทีมงานแอดเทวดามื้อนี้เป็นจังได๋ ดีครับ ดีครับ มือดีครับ ฟ้าใสใหญ่ แอดเทวดา มือดีครับ เอาดิน้อง มาถวายหลวงปู่ศรีนะครับ อายุสุดทั้งหลาย วันนี้แอดเทวดามา 455 ครับ แอดเทวดานะครับ กำลังติดตั้งบั้งไฟบนฐานนะครับ อาจารย์แอดนะครับ ยุค 90 คือเก่าละ คอนเวิร์ตออลสตาร์ เอฟซีหลายครับ เอฟซีหลายมากๆ ขอให้เดินทางกลับบ้านโดยสวัสดิภาพนะ คอนเวิร์ต พรุ่งนี้เจอกัน ของแท้ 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 ของแท้ครับ นี่มันหมาน มันหมาน มันหมาน คนหลาย คนหลาย เดี๋ยวสิพาไปเบิ่งก้นเบิ่งดาก พรุ่งนี้ทางท่านจะไปจอบ หันหลังมา หันหลังมา จอบเบิ่งแต่ดากกัน หันหลังมา หันหลังมา ไม่ใช่มาถ่ายครับผม ถ่ายไฟดำ บอกเขาเปิดนะแม่ นี่ นี่ โอ้ย ดากเงี้ยว ขอบคุณทางคุณสุราเหล่านี้นะครับ ผู้ให้การสนับสนุนนะครับ กับทีมงานของ ลองหางปอสุดท้ายแล้วนะครับ สำหรับทีมงานของแอดเทวดา มาด้วยกันครับ มาด้วยกัน ตั้งแต่สู่ราคาเก่า เพราะว่ามันเก่า แต่ว่าผู้อยากไปกินมันก็อยากลองหน้าแค่ เอา เลขมันเก่า ต้องแล้ว มาว่ากันแล้ว มาว่ากัน ราคาเก่า เอาเที่ยเส้น มันได้ไม่พอหลาย พอหลาย เส้นยาวไหม มันเป็นแนวแก่นะครับ ครับ ใส่มัน มัน มันหมานนะ 300 455 455 ครับ แอดเทวดาวันนี้มาเต็มทีมเลย สุดยอดวันนี้ ที่รีดอย่างเดียว ที่รีดบ้านดงมันแล้ว หลักฐานนี่หลักฐานเดี๋ยวคุณ เอาส้มด่างอีกแล้ว ท่าจะด่างไม่โดนท่าจะด่างเนี่ย เอาไปให้เบิ่งนำเลยเด้อ ท่าด่าง เนี่ยอยากให้เขา คุยกันครับ กับคุณแม่เทวดานะ คุยกันท่าน ยับยาย ยับใส่กัน ยับใส่กัน มันหมานบ่อย มันหมานนะ ขอต่อทุนแนว กูเสียไปสีทองแล้วกัน โอ้โห บ่ต่างกัน ทางฟ้าใสบอก 400 ครับ มาลุ้นกันครับกับแอดเทวดานะครับ 100% แล้วล่ะนะครับ ในการติดตั้งนะครับ ที่เลี้ยงกันแย่ต่อแล้วต่อสายไฟนะครับ เก็บแก้โตะ แต่ทีมงานคือไปถอดมงคลแล้วนะครับ นี่คือแอดเทวดานะ มันหมานนะ เออ มันหมาน หมาน หมาน 400 คือเก่าครับ โอ้ย ใช่นะ ทำเวลาก่อน ทำเวลา จอดกันครับ ตรงก็ออกมาสวยเนี่ย ผมพาไป ฝนตกอยู่ พี่น้องเป็นเมืองแก่นะครับ ตรงตอนเมืองสีภูมิมาฮอดมาถึงแล้ว พี่น้องใส่บริการนะครับ อ่อนตอนแอมแต้ แอดเทวดานะครับ แอดเทวดานะครับ รอเลขกำกับสักครู่นะครับ ตลาดหุ้นคึกคักมากครับ ผู้เสียเงินนะครับ จงไว้ 100 นะครับ ซื้อส้ม พอได้ล่อออกจากบ้านมื้ออื่นนะครับ 48 ไร่ 48 ไร่ ไปฮอดเฮือนก็สิจ่มๆ โอ้ย บักห่านั่นคือกูไปกูสิคืนมาเนาะมื้ออื่น เพราะมันมัก มื้ออื่นก็ออกมาอีกนะครับ โอ้ย อย่าไปเก็บเห็ด ที่เพิ่นบอกต่อปีฟังลุย ขยับมาเลยนะครับ ต่อปีฟังลุย ขยับไปนั่น 50 เพียง 50 เพียง 50 400 นะครับ เทวดา จงดลบันดาลนำโชค แห่งแม่แสนที่งานแทนเทวดาบางนี้คุณ 50 400 50 เพียงครับ นาทีของนกเทวดานะครับ ขอบคุณไปทางคุณปลาคนนี้ครับ ผู้ให้การสนับสนุนนะครับ กับทีมงานของแอดเทวดา ต่อบีฟังด้วย ขยับมาเลยครับ ขยับมาเลยท่าน ต่อบี 50 เพียงครับ 50 400 นะครับ แอดเทวดานะครับ มันหมานนะ ต่อบีขยับมา เขมจิราเตรียม ไป ลูก สู้ ขยับขยายออก 69 ไร่ 69 เรามาลุ้นแอดเทวดาครับ ลุ้นแอดเทวดามาลุ้นกันครับ ขึ้นสูงสูง ลงฟ้า แอดเทวดา แอดเทวดา ผลงานแอดเทวดา ไปลุยกันครับ มีเสียวนะครับ มีเสียว มีเสียว บ่มี บ่มี เป็นบั้งไฟส่งด่วนๆ น่ะ ก็ล่างไปนะ ครับ ลุ้นครับ ลุ้นครับ ทีมงานของแอดเทวดานะครับ ไปไหนอาจารย์ เป็นบั้งไฟ เป็นส่งดินสีด่วนๆ นะครับ แอดเทวดาบั้งนี้นะครับ ยี่ห้อหาง ยี่ห้อหางแอดเทวดา เอา ตัวนี้ผมลุ้นอยู่กับอาจารย์แอดนะครับ ลุ้นกัน การวางหางเริ่ม มันควันบ่ บ่ทันเหมิด บ่ทันเหมิด บ่เห็น ผมเห็นนะว่าควันบังเนี่ย ลำโพงมันเป็นยังไงมันถนน มันขึ้นเดือด ล้อฝาหัวแย้ม ไปดีบ่หนึ่ง ไปดีอยู่ เพราะมันหันเลยเดี๋ยวนี้ ไปดีอยู่ มันแห้งกว่าบั้งตัวหนึ่งไป มันแห้งกว่า จะเป็นบั้งไฟใจสิสั้นๆ เด้อแอดเด้อ บั้งนี้นะครับ เพราะว่า ใจสิสั้นๆ ฝาหัวแย้มเปิดนะครับ เพราะว่าวางหางแล้วเห็นถนัดนะครับ 50 บ่แพ้ดอก วางหางแล้วเป็นหุบถนัด ลุ้นกันครับ ลุ้นกัน เบิ่งกันครับ ยี่ห้อหางแอดเทวดา ประมาทบ่ได้นะครับ 100 ผ่านไป 100 ผ่านไป ลุ้นกัน เบิ่งกันครับ 250 ได้เกิบนะครับ แห้ง วันยังอิดบางๆ โหดมันฮาเลย ทางที่เป็นของสอบบี สั่งด้วย ขยับมานะครับ สอบบีสั่งด้วยครับ หมุนตีเป็นวงแคบๆ ให้ความสนใจนำนะครับ เอาละครับ ลุ้นกันไปก่อนนะครับ ลุ้นกันไปก่อนนะครับ กับแอดเทวดานะครับ ลุ้นกันไปก่อน เป็นวงเป็นถนัดเลยอะเด้อ เอาเด้อ ครับ ปิดละ ตอนนี้นะครับ ลุ้นแอดเทวดานะครับ นี่คือบรรยากาศแบบ โอ้โห บีบหัวใจนะครับ แอดเทวดานะครับ ความเบามี ที่ประเพณีบ้านดงมันนะครับ เพียงพอบ่นะครับ กับเลขที่คุยจากกัน เกิดโตหลุดออกมาจากขาวบางๆ มาเป็นทองน้ำเงิน ด้านซ้ายของกลุ่มขาวนวลๆ ใหญ่ๆ นะครับ ให้ความสนใจมากๆ 200 ผ่านไป วันนี้ออกมาอีกละ ปล่อยควันออกมา 200 ผ่านไป ผ่านบ่ ผ่านค่ะ ผ่าน เอาลุ้นกันครับ ลุ้นกัน ปีศาจหางอยู่แล้วนะครับ แอดเทวดา วันยังติดตลอด ให้ความสนใจนะครับเด้อ เบิ่งไปนำกัน จังบ่มีข้อครหานะครับ ครับ แต่บั้งไฟเลขสูงๆ 5 วิมีผลนะครับ เอา 60 400 5 วิ 10 วินี่มีผล 240 ผ่านไป เลขเกิบนั่น เลข เบิ่งกันไปเรื่อยๆ เออ พอยังเขายัง 400 นะ เออ เออ เบิ่งกันไปเรื่อยๆ เบื้องต้นก็ให้ความสนใจกับเกิบก่อนนะครับ 8 9 10 9 บ่แพ้เนาะ ดูกัน ดูกัน เอาลุ้นกันครับ ลุ้นกันนะ 260 ผ่านไป จาก 260 ผ่านไป ก็ได้เกิบนะครับ เบิ่งกัน 50 เพียงนะครับ ช่างนะ 50 เพียงนะครับ ลุ้น ก็ด้วยหางเหนือขาวเส้นบางๆ ขึ้นไปนะครับ เขาหาเส้นบางแล้วก็สิมาหาเส้นที่เข้มขึ้นนะ เบิ่งกันไปเรื่อยๆ ยี่ห้อหางแอดเทวดานะครับ อย่าประมาทนะครับ ประมาทเบิ่งเด้อพี่น้อง เบิ่งเด้อบ้าน เอาลุ้นกันครับ ลุ้นกัน ไปเรื่อยๆ โอ้ ควันเบิดแล้ว เบานะ เบา ควันเบิดแล้ว เหล้าเย็นยิ่งเย็น เบาไหม ไฟเบาหรือกระเป๋าเบา โยกเบาๆ ลงเบาๆ 300 ผ่านไป 300 ผ่านเลย เบาเนี่ยก็ต้องสืบนะครับ โอ้ย โคตรลุ้นครับ โคตรลุ้น ไม่ดำเด็ด โคตรบีบหัวใจครับ โคตรบีบหัวใจเลย ป้านะครับ เนี่ย เส้นขาว 20 ผ่านไป 20 ผ่านไป รู้แล้ว รู้แล้ว ไปเบิ่งเข็มขัด เบิ่งเน็กไทไปซะแล้ว เห็นตัวน้อย มันเห็นตัวน้อย ไปแน่กันที่เบิ่งหัว 30 ผ่านไป 330 ผ่านไป เบิ่งไหน 400 สิอยู่หม่องใด เบิ่งไหนบาด เห็นบ่ เห็นบ่ 40 ผ่าน เห็นอ่ะ เห็น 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 เห็นครับ ผ่านบ่ ผ่านบ่ ผ่านครับ ผ่าน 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 เอา ข่อยก็สนใจมากๆ ครับ 5 วิมีผลนะครับ 50 ผ่านไป 350 ผ่านไป เหลือในขาบางๆ เส้นๆ ลมเส้นน้อยๆ นะครับ ไปเรื่อยๆ ไปเรื่อยๆ ไปนำลม ไปนำลม ปิว ปิวไป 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 แม่น ว้าว นั่นละ ตอนนี้ได้ 70 นะครับ บางทีมันราคาสูงกว่าเก่า ทีละคอมัน ตอนนี้ได้ 80 นะครับ 380 ผ่านไป โอ้ย ก็จะแม่น จะแม่นพอดีมัดนะครับ 90 แล้วนะครับ 90 ผ่านไป โอโม โอโม ตามลงมา โอโม โอโม 395 395 นะครับ เจ้านะครับ เจ้า สุดยอดนะครับ อาจารย์เอ็ด นี่นะครับ โอ้ สูตรเต็มที่เนาะอาจารย์ เยี่ยม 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 395 นะครับ มื้อนี้เสมอนะครับ เสมอ เป็นแบบหวาดเสียวเลยล่ะมื้อนี้ เสมอเด้อครับ เสมอมื้อนี้ครับ อาจารย์เอ็ดเสมอนะครับ เสมอทั้งสองบั้งเลยล่ะ นะครับ เกือบเรียบร้อย ขอบคุณทุกคนทุกท่านนะครับ ที่ติดตามนะครับ ผลงานของแอดเทวดา ก่อนกันสร้างเกือบเสร็จ บนฐานนะครับ นี่คือ ส.บี สั่งลุยนะครับ บรรยากาศของประเพณีนะครับ นี่คือประเพณีบุญบั้งไฟบ้านดงมันนะ ตำบลกุดน้ำใส อำเภอพนมไพร จังหวัดร้อยเอ็ดนะครับ ส.บี สั่งลุยครับ บนฐาน บรรยากาศหน้าฐานนะครับ บรรยากาศหน้าฐานนะครับ ก็จะประมาณนี้ละนะครับ คึกคักคึกคื้นจังซี่ละ พี่เลี้ยงส่งต่อแล้วนะครับ ส.บี สั่งลุย เฮ้ย 200 เอา 200 เอา ตังค์ได้ ครับ สำหรับรางวัลของไฟหน่อยนะครับ ไฟซุ่มเจ๊ ไฟหน่อย ขอ 2 ขอ 3 ไฟซุ่มพวกเจ๊ๆ นี่ วันที่ 1 น้องกีตาร์ น้องเปียโน่นะครับ พวกเขาเล่น ช่วย ช่วยเอา อยู่ในสายบั้งไฟแล้ว มันเป็นครับ หัวหน้าค่ายนครคู่ บอกมารวมรับรางวัลมาเนาะ เดี๋ยวมาลุ้นกันเบิ่งกันครับ ลุ้นกันเบิ่งกัน ของแท้บ่ คุณบ่เห็นเลย ไอ้โดมนี่ยิ้มอย่างเดียว ไอ้โดม สุดจุดปุ๊ดมึง สุดคือกัน ส.บี สั่งลุยครับ ส.บี สั่งลุย เพิ่มขึ้นมาอีกแล้วเป็น 37 37 แล้ว ส.บี สั่งลุยนะครับ ทีมงานของเจเจ ไอ้ไพรัตน์ น้องเจเจนะครับ มันก็ห้างนะครับ มันก็ห้างนะครับ มุกกลับแล้ว ไปรถด้วยนะครับ ไอ้ไพรัตน์ ไปรถจากก่อห้าง ทางม่วง 30 นะครับ รถติดกลับแล้วนะครับ มาเบิ่งกันครับ มาเบิ่งกันนะครับ ทีมงานของ ส.บี สั่งลุย ทีมงานของเจเจ เอาขึ้นฐานแล้วครับ เลขกำกับเท่าไหร่บ่ฮันฮู้ กลับไปกลับมาอยู่นั่นนะตกลงกันเอา มันเปิดแซงบ่ได้นี่นะ เลขบ่นิ่งเด้อ เลขบ่นิ่ง ฮะ ไว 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 ไม่ไหวอย่าฝืน เกมกีฬาแบกหนักแล้ว 30 70 นี่นะครับแล้ว 30 70 30 70 ชั่ง ซอบีสั่งลุย ซอบีสั่งลุย ซอบี เลข 30 70 นะครับ พี่น้อง เงินฝากบ่ได้ตีแล้ว เดี๋ยวตีแต่เงินสร้าง ตีแล้วแม่นบ่ โอเค ได้หมดแล้ว ทุกบาททุกสตางค์นะ ทุกบาทป้าก็ได้เลย 30 70 เรียบร้อยนะครับ เรียบร้อยแล้ว เชิญ ขึ้นสูงสูง ลงซ่าซ่า ตกใกล้ๆ ได้หลายๆ ขอให้ทีมงานซอบีสั่งลุยบวกเน็ตเมอร์ลี่ จงโชคดี สาม สอง หนึ่ง ไป ไปลูกไป ดันไปลูก ดันไป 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 ไปอีก ดันไป นี่ นี่เลย เป็นบั้งไฟเดินทางหนืดๆ นะครับ เบิ่งกันครับ เบิ่งกัน เบิ่งกัน ต้องชิงแต่งโตให้ไวนะครับ ตอนนี้ เบิ่งว่าไหลหรือบ่ไหล อย่าไหลเด้อ ไหลหรือบ่ไหล ไฟมุ่งวาบวาบนะครับ โยกลูก เออ การวางหางเริ่ม ได้ลุ้นอยู่ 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 ซอบีสั่งลุย เบิ่งกันไปเรื่อย ๆ ลุ้นกันไปก่อนนะครับ ลุ้นกันไปก่อน เบื้องต้นหางดี 385 นะครับ ซอบีสั่งลุย 385